桃園薑辣有當多虯髻鹿同老虎，有兜百年老店竟然傳幾代咧。有一間傳到第四代个肉脯店，第三代童文琪大膽改變頭擺老輩个製作方式，改用低糖、無鹽、無防腐劑个做法，乜挑戰傳統个經營方式，分第四代乜肯來接。童文琪乜接到薑辣車頭鄉間發展協會个理事長，希望帶在地个後生人，共下同老店做落去，乜打出新个路。 在車仔當多、人來來去去个桃園市中壢火車頭附近呢，還過看得著一多老街區同老舊建築，一多在地人在腦屎肚項還記得个老味緒，持續在百年老店个肚項鼻得著香味。 以前哦，𠊎阿公哦，第一代童景行，佢係清末時期个人，啊，佢以前係挑擔子賣那個茶米茶。媽媽嫁進來以後，媽媽又跟老師傅學著做肉鬆肉乾。 鼻得著一層一層个香味，在店內背緊炒等歸大鑊个肉脯个，係這間百年老店个第三代童文琪同第四代个妹仔。佢兩子哀手項拿等炒肉脯个工具，毋單淨速度會遽，還過揸做到好个時機，正炒會出當香个肉脯，同時用个肉還較係特別擇過个。 一定要用那個黑豬後腿，而且是用台灣溫體豬，對，它的量才會出來。然後開始煮，煮到差不多半成品的時候，我們才會拿來這邊去做那個炒製。 留等短短个頭那毛，戴等目鏡，外形又斯文，又有五窮人个氣頭。大家都講佢係童記个肉脯店第三代童文琪。這下佢已經會60歲了，經營屋下个傳統產業，毋過在佢个腦屎肚項，就有當多个新个想法還過創意。 肉鬆的話，低糖、沒有鹽巴、沒有味精、沒有防腐劑，這是我做到現在最大的誠意，也是讓你吃得更安心。 童文琪在中壢大，屋下對一開始賣大型冰棍、做甜湯起勢，下後改做外國獎券同雜貨店，一直到民國60年代，正式轉型做肉脯肉乾店。毋過第三代童文琪自細跈等厥爸爸媽媽个身項𢯭手，焙肉乾、炒肉脯，恁辛苦个生活，佢係當毋喜歡。故所一直就想愛離開屋下產業个並班，走到了日本生活，學做音樂工程。 以前聽到烤肉乾都很不開心，可是因為我們也是傳統那個店家嘛，我們就有傳承，所以媽媽接了以後，她也是不斷做這件事，我們小孩子就一直跟著做，一直做到大，恁樣。啊，尾仔啊，較大个哦，啊，就聽到愛烘肉乾吼，啊，就走忒，走去日本，無想愛轉來。 在日本生活了10過年，童文琪認真毋盼得這歸多踅等，盡尾兜了一大圈，還係轉到了臺灣。佢認為既然愛接下店面，就愛有改變。一開始就係直接對口味製程項當大膽个做了調整。 以前的人吼，佢味道吼，毋會隨便改的。但是我一直跟他溝通的時候，然後我就發現說吼，溝通不良，所以我們盡量在加工的那個製程上，不要讓它太繁複、太複雜，加太多不應該有的料。對，然後盡量讓它接近原食材的呈現，讓它熟成就好，越簡單越好。 決定改變調味料个配方，童文琪係先同糖个甜度降低，毋加鹽，乜無放防腐劑。毋過恁創新个做法，單淨係在第一關就堵著了難題。厥媽媽同師傅兩儕人都毋贊成，特別係厥媽媽係當反對，兩子哀个關係乜係當緊張。 𠊎就摎佢溝通，溝通一擺、二擺、三擺，無效。𠊎就摎該個師傅吼，就我們就私底下溝通。啊，尾仔吼，第一次、第二次、第三次，我們都是偷偷去販售，請一些那個熟客吃了以後，覺得說，欸，他們覺得這種口感也是可以啊，那我們就開始有信心，然後才開始跟媽媽講。 本來𠊎反對哈，𠊎本來喊佢講，哎，莫恁呢，佢就堅持佢哦，愛做仰般仰般哦，啊就麼个又無放，連鹽佢都無放。哎呀，𠊎正想哦，啊無放呀，佢講有啊，豆油了，恁呢食較好个豆油，底背肚就有鹹茶嘛。湯文琪接下來過後，除忒改變肉脯調味製程，工作環境乜需要做改造。佢想起，在熱煥煥个天時下，乜會在炭火脣焙肉乾，係佢自細盡驚个事情。故所佢乜同焙个方式做調整，改用機器。 那個火的話，應該都是500度以上的，對不對？然後如果說它火一上的話，那可能就是烤下去的話，那可能連手都會麻掉。所以說我們現在用那個紅外線隧道去烤的話，它就不會像那個炭火的方式那麼炙熱就對了。我們肉鬆是低糖、沒味精、沒防腐劑，連鹽巴都拿掉，所以你吃起來比較沒有負擔。 口味調整過後，食得著還較康健又無負擔，恁仔个改變，人客乜已支持，故所人客乜無減少。厥个媽媽乜總算放下心肝頭肚个愁慮，對反對轉做支持。 它的口味讓我就感覺到它都不會有一種特別死鹹的感覺，那個吃到口裡會回甘。 啊，無𠊎無愛做東西，乜越做越好食，大家正經恁仔行出去，大家哎喲，正經哦，若肉酥正經較好食哦，若肉乾啊，乜正經若較好食哦，恁仔就當歡喜。 毋單淨口味改變呢，社群媒體經營同廣告行銷乜會跈得著時代。湯文琪希望打開無共樣个市場，佢當初先到國外做產品交流，乜會同店家改變大家對傳統產業个刻板印象。 你如果沒有把這些傳統文化給宣傳出去的話，你永遠只是在店裡面等客人來。你東西再好，再怎麼好的話，你不叫座也不行。對，這就是我現在去做一些像商圈理事長啊，或者我們也要去日本做一些交流。 傳承到湯文琪係第三代，這下厥个細人仔在學校畢業過後，乜面臨愛來接下屋下个手工業無？就像係湯文琪後生時節共樣，每儕人都經過想愛離開屋下越遠越好个心情。 媽媽有做溝通，然後因為你看到她很辛苦，所以你不捨得她辛苦，所以你就加入跟她一起努力。 她如果太傳統、太古板，沒有辦法。但是因為她願意跟年輕人接觸，然後願意用網路的力量，然後讓這家店活起來，我覺得這是讓我願意可以待下去的地方。 好的傳統店哈，你如果沒有下一代來承接的話，其實這也是會斷的。後來我就是跟我的兒子、媳婦、女兒他們商量，繼續把更不同的方式去改進以後，讓他們可以接受。 無共樣世代之間愛共下做事，一定有愛相互了解，還有愛適應个時期。故所佢兜漸漸會開會討論，同時溝通同創新，乜係一間店仔做得相續下去一等重要个關鍵。 有時候我們設計出來的logo，可以看他們是怎麼操作的，然後用簡單、大方、乾淨的顏色還有設計，去把我們的店的，那個叫店的力量呈現出來給大眾知道。 一定要做溝通，你可以適時的把你的想法跟爸爸媽媽說。 包裝的話，可能會再想盡辦法，就是讓吸引年輕人一點。對，因為現在還是以傳統的方式。對，那至於網路上的話，可能會以就是現在Instagram，對，然後就是一直往自媒體的方式，然後去類似像介紹自己的產品，然後去做一個短影片啊，類似這種，然後去吸引客人。 除忒出圈愛老店仔做得相續下去，湯文琪乜接下中壢車頭商圈理事長个職務，𢯭手商圈其他老店家做宣傳同行銷，希望來帶動商圈發展，愛做到還較好。 因為這個我們市街是不是比較沒落了，所以我們會有商圈的興起嘛，所以我剛好就加入中壢車站商圈，然後今年剛好也是當選中壢車站商圈理事長，所以我希望把市集還有商店能夠結合在一起。現在的話，你們有什麼需要我們幫忙的？哦，需要我們去商圈跟你做什麼配合的話，我們會盡量去做一些宣傳。 為著會抓著到商圈个情形，湯文琪乜輒輒拜訪在地老店家，像係這間在巷仔肚項，已經傳到第二代，經營30零年个客家料理店，就係在地人認定个好味緒。像係有客家粄條、大雪圓、雞排、炒米粉，都係定著會點个美食。同時，這兜料理第一代个頭家，就係對厥家娘屋下學來个。我們家的紅燒肉很好吃啊，那樣我就覺得不錯啊，他就教我做，就這樣子啊，因此我說一定要做啊，我說我半點也是用那個黑豬肉啊、香菇啊、蝦仁，我都買比較好的。 堅持愛用好个食材煮出盡在地个客家味緒，故所佢兜在2025年，乜有媒體平台510分一个臺灣在地小食評鑑活動當中，得到了500分个光榮。 的白斬雞，它是用泡的，它不是完全就是把它煮熟的，所以說我們的雞肉那些都比較多汁就對了。 他們每天這樣煮到這麼辛苦，就是讓你吃到一碗熱騰騰好吃的麵，哦，好吃的粄條。然後這個500碗上了以後，我們就覺得我們整個商丘真的是太光榮了。 第二代个黃石雲本旦係在臺北做事，5年前轉到屋下𢯭手。自細看等厥媽媽做料理，故所佢對煮食个流程毋會生疏。毋過面對大環境个改變，還有物價改變影響，遇到食材原料緊來緊難買得到咧，故所在經營店面項乜增加了困難。 覺得很多東西沒有辦法傳承下去，有時候是因為物料的問題。像我們做吃的，很多時候客家的東西，比如說什麼客家菜脯啊、酸菜啊，有的時候現在坊間越來越少做了。 𠊎就慢慢个教佢啊，你就學嘛，你對啊，來講做得當成，一定有興趣，你做得甘之如飴，你就會啊，真很快樂。 童文琪做中等車頭商圈理事長過後，乜輒輒同小旅行活動帶到各个店家，希望愛還較多个外地人，甚至係外國个觀光客，乜食得到在地巷仔肚項个美食。 參訪的時候，就會繞過我們這邊，然後幫我們做一個介紹。那同樣的，我們也會配合著做一些，比如說那個商圈的一些活動啊。 我是希望說商圈能夠跟他們有更大的結合，讓我們的板橋精神可以繼續讓更多的國際人士知道。現在接下來我們還有一個活動，就是闖關任務。 童文琪規劃每一擺商圈活動都會一間一間去拜訪同宣傳，這間在1929年創立个番豆酥糖老店，對第一代在第一市場擺攤仔賣，堅持手工來炒番豆酥糖，獨獨个做出成績過後，1951年開始在中壢商圈開店仔，對擺攤仔到開店仔，這下乜傳承到了第三代。 該下無本錢，就愛等該這兜第一市場个賣點心个，𠊎爸爸利用佢个灶下，吼，分𠊎媽媽兩儕，佢下班啊，𠊎媽媽摎𠊎爸爸正在炒地豆，做酥糖。 番豆酥糖係中壢三寶个其中一個，過去一等興，店家乜當多，這下淨賰著佢兜這間老店仔，乜係一兜在地人從細食到大个點心。 像中壢說有三寶，酥糖、牛肉跟鐮刀嘛。哦，啊，現在鐮刀已經沒落沒有了嘛，現在剩下我一個老店在做。 佢係百年个酥糖，哦，𠊎從小時候吃到大，啊，𠊎送分𠊎个日本朋友，嘛係送酥糖。 店肚項个招牌就係這食起來當酥又有番豆香味个番豆酥糖，在外加項還有當多个番豆糖同貢糖這兜。第三代个倈仔當多年前乜當出圈來學做番豆酥糖，還有經營。 佢講，𠊎恁辛苦个打拚出來，你愛傳承。阿公阿婆本身恁辛苦个第一市場，恁古典个做酥糖，恁樣賣。 阿公的時候就怕說我的第一代辛苦，第二代、第三代不接任，就很那個可惜。只要兩個大的就，阿公那時候還在，一直灌輸，就兩個就接了。 腳踏實地經營傳承，童文琪希望𢯭手商圈這兜老店家，無論係推出小旅行活動，還係一日遊个規劃，都希望為中壢商圈帶來還較多个錢潮同人潮。乜認真識經過毋想過傳承手工業个過程，佢就還較了解每一代傳承之間堵著个難題。故所佢同這兜老店个新生代个能量連連摎到起來，希望大家共榮共好。 因為傳代的問題哦，其實需要很多的溝通，才會有後代來傳承。其實我們二三代有很多想法，我們可以集結一個老店的那個名冊這樣子，然後讓人家可以多多認識我們在地老店。 在店面壁項有一張一張，既經有兜會黃又毋係已清楚个舊相片，都緊提醒童文琪傳承老店仔个艱辛。雖然時間緊流逝忒，毋過煞做得激發起記憶當中幾多畫面。佢希望牽結大家个認同感，帶等還較多老店家重新認識自家个珍貴價值，乜再過創造新个價值。